ได้ขายบัดนี้แหละ เอาเดี๋ยวนี้ติ เออ เอาตอนมาพ้อลูก แม่นบ่ เอาตอนได้ยิน หางเครื่องมันเป็นตาเมื่อยแท้ เอาสิ เพิ่นขอมาต้องสนอง เปลี่ยนใจ ลงเงินชีวิต นั่นวาสนา สูลงซะแม่ว่า ให้กูลำจบ สูจั่งลำใหม่เด้อ อันลำตอนไหนนี่คือบ่บอกกูบาดนี้ ตอนตามหาเมียแม่แม่ ตอนมาหาเมีย ไผเป็นพระเอก นี่ เอ้า ลานี่ดิ ถอดชุดออกแท้แม่ ถอดจะได้ถอดก็เห็นควายตัวเนาะ ลูกต้องมีสองคน พิซซ่า พิซซ่า โอ้ ตอน ตอนแกตูตากูเริ่ม บักพิซซ่ายังมันเป็นบ่าวพอแห้งแล้ว เฮ้ย เป็นสาวสะดอก เออ มันเป็นสาว เออ ตะกี้มันก็เป็นหนุ่มอยู่เนาะ บัดนี้มันเป็นสาว วาด วาสนา บาด คือเสียงคือไอ้ไหม วาด อ้ายพาลูกมาหาวาด กูเห็นหน้าพระเอกกู สิหัวเห็นหน้าแล้วนี่ ตุตะตอมแตม ไปหาแม่มึงไป สิลำได้บ่บาดนี้ วาส วาสนาได้ยินแกง แสลงใจได้มาส่อง ตาเหลียวมองลอดผ้าม่าน ใจสะท้านสั่นสาย เบิ่งแล้วคือจั่งอ้ายชายพี่บุญจันทร์ กูรู้สึกกูเป็นบุญจันทร์มาเดียว มีเรื่องหยังสำคัญ จั่งรอหามาพอง โตฉันพอมองฮู้ความเอ็นดูแก้มสังเวช ย้านแต่เกิดเหตุหาย เขาเห็นฮู้สิบ่ดี คันเป็นลักษณะนี้เฮียหลีพี่สิสงสัย ย้านเขาเห็นความในสิคมไปแถลงสิ การพวกคุณมาพี่ประสงค์มีอันใดแน่ ว่าที่ลูก ขาลอย บักบุญจันทร์มึงขาลอย ลอย เออ ว่า เอาใหม่ เอาใหม่ มันเฮ็ดลอยบ่คือ เฮ็ดจั่งใดล่ะแม่ ลอยกว่านี้ สอนมันดู บ่แม่นสอน คนรุ่นนี้บ่จำเป็นให้ไผสอนคันอยากเฮ็ด เออ อันนี้มันทำท่าเฮ็ดบ่คือ เล่นบ่สมบทบาท อันนั้นสมบทบาท เออ เอาใหม่ ลอยคักกว่านี้ มึงสิลอยบ่ลอย วาด ฟังอ้ายก่อนวาด จักว่าสิหัวอีหยัง สร้างบ่ย้านโลกแพ้ เหลียวเบิ่งแน่ เจ้าของเป็นลอยลา ซุมผีบ้าให้ด่วนนี้ หมู่เวรเอ้ย วาด อ้ายอุตส่าห์พาลูกมาหาฮอดกรุงเทพฯ เจ้าคือลืมมาเลย ตุ๊ตาตอมแตม ตุ๊ตาตอมแตม บักบุญจันทร์ กูเคยบอกมึงแล้วแม่นบ่ ว่าอย่าพาลูกมาหากูอยู่ร้านอาหารนี้ คันเฮียหลีฮู้ มึงฮู้บ่มันสิเป็นจั่งใด ว่า โอ้ย มาคือหนังกูตายแท้ ว่า อ้ายบ่อยากว่าดอก แต่ว่าตุ๊ตาตอมแตมนั่น มันไห้ มันคิดฮอดแม่ของมัน คือปั่นอารมณ์ยากแท้สุ อ้ายจั่งได้พามันมา บักคิก มึงหัวหาพ่อมึงติคิก อีหลีติอ้าย อีหลี เห็นบ่นี่ ลูกตาแดงๆ เจ้าบ่เลี้ยงตัวลูกติวาด วาสนาน้ำตาร่วง เจ้าไปเฮ็ดหยังมา เจ้าคือใหญ่ขึ้น อ้ายบุญจันทร์ อ้ายแพ้วัคซีน อ้ายบุญ ของเขาคนดี บ่คู่ศักดิ์ศรี คิดแล้วหายใจสั่น เดี๋ยวตอนลูกเขาเลยว่า ลูกของแม่ก็สำคัญ อยากกลับบ้านคืน เสียงผู้ใดมาฮ้องอยู่หลายล้านกูว่าวะ เออ เอาวาสนา เสียงผู้ใดมาฮ้อง เออ ขอทางอยู่หลายล้านเอาฮะ แป๊บนึงค่ะเฮียค่ะ ไล่มานี่เลย มานี่ละ แต่ยังเฮ็ดบ่ได้ แข็งใจไว้สิไล่หนี การสูเฮ็ดจังซี่มันดีบ่ กูขอถามแท้ ทำมายามศักดิ์ศรี หมิ่นสติอยู่ในบ้าน พวกคนพาลหาเรื่อง หรือเป็นแก๊งกวนเมือง เดี๋ยวสิแจ้งตำรวจยอง กูบ่มีพี่น้อง ตระกูลให้ไฟมุก หมู่เป็ดเอ้ย เอาวาสนา จื่อว่าบ่ได้ติ เฮียหลีแล้วนี่ เอามาหันมันก็เป็นอ้ายบุญจันทร์อยู่ซั่น เอา เฮ้ย เฮ้ย โอ้ย เอาทุกช็อตว่ะ มันเป็นแต่พอเสียงให้ติ มันเล่นหลายโตไปตะกุดได้เสียเงินจ่ายค่าโตหลาย โอ้ย คนดียังแกสิเก่งคักเก่งแน่แท้ 9 เดือน 9 แน่นอนเลย โอ้ย 9 เดือน 9 แน่นอนเลย ว่าแต่อันสิให้ค่าน้ำมันอย่างเดียวแหม บัดนี้สิบ่ได้ให้ตื่มติ มาเล่นโพดเล่นโพดแล้วมาทุ่มเทคัก เป็นพระเอกก็ได้วะนี่ เป็นพระเอกก็ได้แหมบัดนี้ เอา สิบ่ได้รำเป็นพ่อพญาติบัดเนี่ย ครับผมก็ พ่อ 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 ขอบคุณบอสนะครับ ที่ชมนะครับ แบบแม่พ่อก็ฝากเนื้อฝากตัวนะครับแม่ โอ้ย นักร้องมื้อนี้บ่ได้ครึ่งสนองแตกพุ่นหรอกครับแม่ โอ้ มื้อนี้คุ้มอีหลี คุ้มคักคุ้มแน่ นี่ขอถามหน่อย ผู้ใดจัดสคริปต์เพลง เป็นยังค่ะ โอ้ ยาวมาก ยาวแล้วบ่ได้บอกว่าเลี่ยนเด้ค่ะ ทุกโชว์คือดีหมดทุกการแสดง แม่นค่ะ ค่ะ ขอบคุณค่ะ เป็นโชว์แทนความคิดฮอด ตามชื่อไลฟ์เลยค่ะพี่น้องค่ะ ตั้งใจสร้างสรรค์ผลงานขึ้นมาให้พ่อแม่พี่น้องได้เบิ่งได้ชมกันนะคะ ขอบคุณทุกภาคส่วนนะคะ ของทีมงานเสียงอีสานนะคะ มากๆ เลยค่ะ ขอบคุณสุคนค่ะ ขอบคุณอีหลี ขอบคุณแฟนเพลง ขอบคุณเอฟซี ค่ะ ขอบคุณแฟนคลับเสียงอีสาน มีแต่พลังบวกค่ะ มีแต่พลังบวก แล้วก็ลูกๆ ค่ะ ยังมาบ่เบิด น้องใหม่นะคะ น้องใหม่ที่นำมาฝากเนื้อฝากตัวกับแม่ใหญ่นะคะ ค่ะ อัน EP 1 แม่นบ่นี่แม่ ค่ะ อัน EP 2 เป็นตาได้มาบ่ ถาม 9 เดือน 9 นะคะ พี่สี่ ค่ะ 9 เดือน 9 นะคะ เคลียร์ให้ได้นะคะ อันนี้กลางไลฟ์เด้อค่ะนี่ กลางไลฟ์เด้อค่ะนี่ พยานเด้อค่ะนี่ เอฟซีเพิ่นกำลังเม้นอยู่ตอนนี้ค่ะ เดี๋ยวหนูถามแอดมินก่อน เขารับงานยัง ฮะ แนวคนงานหลาย ค่ะ คนงานหลาย เวที เสียงอีสานค่ะ เสียงอีสานสร้างงานสร้างอาชีพ เวทีนี้คือเวทีคนปั้นดาว ค่ะ ป้าเฮากลับ มรสุมคลื่นลมโถมทาง พายุอุปสรรคปัญหา นกน้อยนำทางนาวา พาเรือใหญ่ไปสู่ฝั่งฝัน เหนื่อยนักอยากหยุดพักใจ อยากพักกายชั่วนิจนิรันดร์ แต่ สู้ต่อไป ตราบที่แรง